보이는 데서요. 랑. 상했어? 네, 저는 상했어요. 우리 하나 삼겹살에 한번 있어. 우리 사람이야. 우리 안 좋아해. 삼겹살 먹는 거 삼겹살은 윤기버. 엄마 남자가 패션인데 아빠가 패션이야. 먹어본다고요? 많이 넣었어. 수익이 안 들어와. 그날만 8만원. 내 지금 화물에 16만 살이야. 그냥 5월 5일날. 우리 딸기 채우구나. 아, 나 따로 하는 거. 엄마 오리 좋아요. 안 넣어주고. 수입 제품이 엄청 오르네. 수입 제품이. 수입이 한 9,000원씩. 나는 프로그램 안 하고 7개를 가지게. 아니 뭐?